온돌방에 불을 지피니까 잘 빨려나가고 있습니다. 연기가. 우리 집 벽난로 온돌방입니다. 겨울에 효자 노릇을 하죠. 뜨거, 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 뜨거. 우리 집 온돌방은 침대형으로 만들었고요. 이중 구두를 이용했습니다. 이중 구두리란 1층하고 2층으로 따로 돼 있어요. 1층은 습기를 잡아주고 2층은 샘블이 올라가서 구두를 데펴주죠. 이 방이 3.6평인데 그 반틈 똑 잘라서 1.8평으로 시공된 겁니다. 10년 전에 했고요. 저는 이렇게 따뜻한 온돌방에 살고 있습니다. 노총각으로 살다 보니 제 방은 항상 이렇게 지저분합니다. 청소는 해도 끝이 없고 해서요. 한 3일에 한 번꼴로 청소해요. 어이구 지저분해래. 이것은 크리스마스 트리는 제가 여기 온 지 10년 동안 계속 그 자리에 머물고 있어요. 에고. 잘 탄다. 이게 제가 다니는 회사 제품 산촌 벽난로 온돌방 그 제품이에요. 거실에는 벽난로가 되고 방은 온돌방이 되는 거죠. 아주 좋습니다. 이제 조금 있으면은 봄부터 시공을 다닙니다. 8도로. 우선 3월 12일 가평에 시공하는 것을 처음으로 출발합니다. 온돌방 같이 좋은 건 없어요. 이건 옛날에 시골에서 장작 10개 떼서 하루 갖다 뜨다면은 이건
서너 개만 넣어도 따뜻해요. 오늘은 여기까지입니다. 끝.